الرحيم. ރައްބުގެ މަތިވެރި އިލާހަށް ޙަމްދުކޮށް ކުރަމުން ޝުކުރު. ލޮބުވެތި ސާހިބް ނަބިއްޔާ ކިޔަވަމޭ ޞަލަވާތް އިތުރު. އިންސާފަށް ލޯބިކުރައްވާ އިންސާފުވެރި ފަނޑިޔާރުން، މުބާރާތުގެ އެންމެހާ ބައިވެރިން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، 1900 އަހަރުތަކުގަ އިންޑިއާއާ ޕާކިސްތާންގެ ދެމެދުގަ ޖެހުނު މައްސަލަތަކާއެކު މި ދެ ގައުމު ވަކިވެގެން ދިޔަ. ދަންނަވާންތޯ، މި ވަކިވުމުގަ އުތުރު ޕާކިސްތާންގަ އުޅުނު ބެންގާލް މީހުންނަށް އެމީހުންގެ މާދަރީ ބަހުން ވާހަކަ ދެއްކުމުގެ ހައްގު އެމީހުންގެ އަތުން ނިގުޅައިގަނެގެން ދިޔަ. ދަންނަވާންތޯ، ނަމަވެސް އެމީހުން އެމީހުންގެ ބަސްދެކެ ވީ ލޯތްބެއްގެ ސަބަބުން އެމީހުން އިހުތިޖާޖަށް ނިކުންނެވި. މި އިހުތިޖާޖުގަ ފަސް ދަރިވަރަކު ޝަހީދުވެގެން ދިޔަ. ދަންނަވާންތޯ، މިއަދު ބައިނަލްއަގްވާމީ މާދަރީ ބަސް ދުވަސް އަލިފްދާލާ ޔުނެސްކޯއިން ފާހަގަކުރަނީ މި ހާދިސާއާ ބިނާކޮށްފަ. ތިބޭފުޅުން ވިސްނަވާލައްވާ، މި ހާދިސާއާ އަޅުގަނޑުމެން ބަލާލުމުން ވެސް އަޅުގަނޑުމެންނަށް އެނގިގެންދަނީ މާދަރީ ބަސްދެކެ ލޯބިވާ ދަރިން އަދިވެސް މި ދުނިޔޭގަ އެބަ ތިބިކަން. ހަމަ މިފަދައިން އަޅުގަނޑު ދިވެއްސަކަށް ވެހުރެ، އަޅުގަނޑު މާދަރީ ބަސް ކަމަށްވާ ދިވެހި ބަސްދެކެ އިންތިހާއަށް ލޯބިވަން. އަދި މިއަދު އަޅުގަނޑު ވާހަކަ ދައްކަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ އަޅުގަނޑު ދިވެހި ބަސްދެކެ ލޯބިވާ ސަބަބުތައް. ތިޔަބޭފުޅުން އަޅުގަނޑާއެކު ވަޑައިގަންނަވާ ދުނިޔޭގެ އެންމެ ބޮޑު، ނުފޫޒު ބޮޑު، ބާރުގަދަ ޤައުމެއް ކަމުގަވާ އެމެރިކާއަށް. ދަންނަވާންތޯ، އެމެރިކާ މީހުން ލިޔަނީ ވެސް އިނގިރޭސި ބަހުން، ވާހަކަ ދައްކަނީ ވެސް އިނގިރޭސި ބަހުން، ކިޔަނީ ވެސް އުނގަންނައިދެނީ ވެސް ހަމަ އިނގިރޭސި ބަހުން. ހަމަ މި ބަހުންނެއް ނޫންތޯ ސިންގަޕޫރު މީހުން ވެސް ވާހަކަ ދައްކަނީ. ހަމަ މި ބަހުންނެއް ނޫންތޯ މެލޭޝިޔާ މީހުން ވެސް ވާހަކަ ދައްކަނީ. ނަމަވެސް އަޅުގަނޑުމެންގެ މި ކުޑަ ކުޑަ ދިވެހި ގައުމަށް އަމިއްލަ މާދަރީ ބަހެއް ލިބިފަ އެބަވޭ. މިއީ އަޅުގަނޑުމެން ފަޚުރުވެރިވާން ޖެހޭ ކަމެއް ނޫންތޯ؟ މިއަދު އަޅުގަނޑުމެން ފަޚުރުވެރިކަމާ އެކު ހިތުގަ އަތްއަޅާލާ ބުނެވެން ޖެހޭ ނޫންތޯ؟ އަޅުގަނޑުމެންގެ ކާބަފައިން އަޅުގަނޑުމެންނަށް ކަނާތުން ވާތުން ލިބޭ އަކުރު ސެޓެއް ފޯރުކޮށްދީފަ އެބަވޭ. މި އަކުރު ސެޓްގެ އެހީގަ ބަސްތައް އުފައްދާ، ބަހުގެ އެހީގަ ޖަޒްބާތަކާ ޝުޢޫރުތައް އުފައްދާ، މި ޖަޒްބާތަކާ ޝުޢޫރުތައް އަޅުގަނޑުމެންގެ ދިރިއުޅުމާ ހަނދާނާ މާޒީއާ ގުޅި ލާމެހިފަ އެބަވޭ. މީ އަޅުގަނޑުމެން ދިވެހި ބަސްދެކެ ލޯބިވާން ޖެހޭ ސަބަބެއް ނޫންތޯ؟ ވީމާ އަޅުގަނޑު ބަސްދެކެ، މާދަރީ ބަސް ކަމަށް ވާތީ ދިވެހި ބަސްދެކެ ލޯބިވަން. އާދެ، އަޅުގަނޑަކީ ކާކުކަން އަންގައިދެނީ ކޯޗަކުން؟ އަޅުގަނޑުގެ ދިވެހި ބަހުން. މިއަދު ފްރާންސީސް ވިލާތަށް ގޮއްސަ ފްރާންސް މީހަކު ފްރާންސީސް ބަހުން ވާހަކަ ދެއްކީމަ، އަޅުގަނޑުމެން އެނގިގެންދަނީ އެއީ ފްރާންސަށް ނިސްބަތްވާ މީހެއްކަން. ހަމަ މި ބީދައިން ޖަރުމަން ވިލާތަށް ގޮސް ޖަރުމަން ބަހުން ވާހަކަ ދައްކައިފިނަމަ، އަޅުގަނޑުމެން އެނގިގެންދަނީ އެއީ ޖަރުމަން ވިލާތަށް ނިސްބަތްވާ މީހެއްކަން. ދަންނަވާންތޯ، މިއަދު އަޅުގަނޑު ޗުއްޓީ ހޭދަކޮށްލަން ވިލާތުގެ ކޮންމެ ގައުމެއް ދިޔަ ކަމުގަ ވީނަމަވެސް، ވިލާތުގެ ކޮންމެ ގައުމަކަށް ދިޔަ ކަމުގަ ވީނަމަވެސް، އަޅުގަނޑަކީ ދިވެއްސެއްކަން އަންގަވައިދެނީ އަޅުގަނޑުމެންގެ މި މާދަރީ ބަސް ކަމަށްވާ ދިވެހި ބަހުން. ވީމާ އަޅުގަނޑުގެ ބަސްދެކެ އިންތިހާއަށް ލޯބިވަން އިނގޭތޯ. މިއަދު އަޅުގަނޑުގެ ބަސްދެކެ ވާ ލޯބި ތިޔަ އެންމެހާ ބޭފުޅުން ވެސް އަޅުގަނޑުމެންގެ މާދަރީ ބަސް ކަމަށްވާ ދިވެހި ބަސްދެކެ ލޯބިވާން އެބަޖެހޭ. ވީމާ އަޅުގަނޑުގެ އަމިއްލަވަންތަކަން އެ ބަހުން އެންމެ ފުރިހަމައަށް ރަމްޒުކޮށްދޭ ބަހަކަށް ދިވެހި ބަސް ވާތީ އަޅުގަނޑު ދިވެހި ބަސްދެކެ އިންތިހާއަށް ލޯބިވަން. އާދެ، އަޅުގަނޑުމެންގެ މި ދިވެހި ބަހަކީ އަޅުގަނޑުމެންގެ އިޙްސާސާ ޝުޢޫރުތައް ފާޅުކުރެވޭ ދިވެހި ބަހެއް. ތިޔަބޭފުޅުން ބައްލަވާލައްވާ އަޅުގަނޑުމެންގެ ބަލާޣާތްތެރި، ފަސާޣާތްތެރި ދިވެހި އަދަބިއްޔާތަށް. އާދެ، އަލްމަރްޙޫމް މަރިޔަމް ސާއިދާ ޝާއިރު ލޯބީގެ ހިތުގަ އެޅި ލޯބީގެ ފުން ޒަހަމްތައް ބަންޑުން ކޮށްލީ ކޮން ބަހަކުންތޯ؟ އާދެ، ދިވެހި ބަހުން. އެކަމަނާގެ ހިތުގަ އެޅި ލޯބީގެ ފުން ޒަހަމްތައް ވަރަށްވެސް ފުރިހަމަ ކަމާއެކު އަޅުގަނޑުމެންނަށް ކިޔައިދެނީ އަޅުގަނޑުމެންގެ މި މާދަރީ ބަހުން. އަދި ދަންނަވާންތޯ، އަޅުގަނޑުމެންގެ ބަހުން ހަމައެކަނި ކިޔައިދެނީ އިޝްޤީ ލޯތްބެއް ނޫން އިނގޭތޯ. އަޅުގަނޑުމެންގެ ބަހުން ޙުއްބުލް ވަޠަންގެ ލޯބި، ގައުމީ ލޯބި ވެސް އެބަ ކިޔައިދޭ. ނޮވެމްބަރު 3ގެ ބަތަލު ކަމަށްވާ ޝަހީދު ޙުސެން އާދަމް ސިފައިން ގޭގެ ދޮރުގަ ހުރެ އެ އުދުވާނީ ހަމަލާއިން އެންމެ ފަހު ނޭވާއަށް ވެސް އެ ބަތަލަކީ ކީކޭތޯ؟ ކަމަރުގަ އިތުރު ވަޒަނެއް ނަގާކަށް ނެތޭ، ނަމަވެސް އިތުރުވާނީ މަގޭ ހިންމަތޭ، ހަމަލަ ދޭނޭ ތަނެއް ބުނެލަދޭށޭ ނިވާ އެކުވެރިންނޭ ހަވާލޭ ވަޠަން ލޯބިވާ އިނގޭތޯ. މީގެން ވެސް އަޅުގަނޑުމެންނަށް އެނގިގެންދަނީ އަޅުގަނޑުމެންގެ ދިވެހި ބަހުން، އަޅުގަނޑުމެން ދިވެހި ބަހުން އިޙްސާސާ ޝުޢޫރުތައް ވަރަށް ވެސް ފުރިހަމައަށް ފާޅުކޮށްދޭކަން. އަދި ދަންނަވާންތޯ، އަޅުގަނޑުމެންގެ ދިވެހި ބަހާ ހެދި އަޅުގަނޑުމެން އެންމެން އެއްބައިވަންތަ ކޮށްދެނީ. އަޅުގަނޑުމެން ކުޑަކުޑަ ގައުމުގަ އެއްބަހެއް ވާތީ އަޅުގަނޑުމެން އެއްބައިވަންތަ ކޮށްދޭ. ވީމާ އަޅުގަނޑު ދިވެހި ބަސްދެކެ ލޯބިވާ އަނެއް ސަބަބަކީ އަޅުގަނޑުމެން އެއްބައިވަންތަ ކޮށްދޭތީ. އާދެ، އަޅުގަނޑު ދިވެހި ބަސްދެކެ ލޯބިވާ އެތައް ސަބަބުތަކެއް އެބަވޭ. މިގޮތުން އަޅުގަނޑުމެންގެ މާދަރީ ބަސްކަމުގަ ވާތީއާ، އަޅުގަނޑުމެން އަމިއްލަ ވާހަކަދެއްކޭ ބަސްކަމަށް ވާތީ، އަޅުގަނޑުމެންގެ އަމިއްލަވަންތަކަން ރަމްޒުކޮށްދޭތީއާ، އިޙްސާސާ ޝުޢޫރުތައް ފާޅުކޮށްދޭތީ. ހަމަ މިބީދައިން އަޅުގަނޑުމެން އެ ބަހުން އެއްބައިވަންތަކޮށްދީ، އެއް ހަށިގަނޑަކަށް، އެއް އާއިލާއަކަށް ހަދާދޭތީ. އާދެ، މިއަދު އަޅުގަނޑުގެ ދުޢާއަކަށް ވެސް ވާންވާނީ، ތިޔަ އެންމެހާ ބޭފުޅުންގެ ދުޢާއަކަށް ވެސް ވާންވާނީ، އަޅުގަނޑުމެންގެ މި ދިވެހި ބަސް ދިރުވާ އާލާކުރުމަށް. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.